안녕하세요. 꿀벌 엄마입니다. 오늘은 월동 준비 내부 포장 작업을 할 거예요. 뭐 하시는 겁니까? 월동 소독합니다. 어휴. 그거 꼭 해줘야 돼요? 해주면 좋죠. 안 하는 건 아니죠. 뭐 가스가 없는 거 아니에요? 오늘은 무슨 작업을 하실 겁니까? 무슨 작업이죠? 동절기 월동 작업한다고 하지 않으셨나요? 네, 벌통 보온 작업입니다. 아, 네. 일단은 은박지 보온제 네. 이게 하나 필요하고요. 네. 이게 길이가 그걸 다 그 안에다가 집어넣는 거예요? 말씀을 편집할 거죠? 말씀을 해주세요. 그 벌통 넓이가 네. 41cm. 네. 요거를 재단하는 거예요. 41cm. 그럼 그게 가로 세로가 몇 센치인지 지금 41이 가로죠? 아니. 이거 41이고 예? 47 25 47, 25. 50 97cm. 다시 말씀해 주실래요? 가로 세로로 네. 41cm 네. 1m. 아, 41 곱하기 1m. 예. 그래가지고 그 보온제를 보온제를 안에다가 네. 이렇게 넣어주는 거예요. 벌들 추울까봐 이제 준비하는 거예요. 그렇죠. 네. 넣어주면은 이렇게 봐서 찍어야 돼. 아, 바닥에. 맞습니다. 예, 바닥에. 그러니까 이 지금 바닥에 깐 거는요, 철물점에서 큰 거 사서 가로 세로 해서 잘라준 건가요? 네. 네. 저런 건 파니까, 그죠? 네. 네. 그리고 근데 월동 준비를 너무 빨리 하는 거 아니에요? 맷돌 달부터 하는데 아직 조금 추운데 벌써 시작해야 돼요? 10월 15일부터는 월동을 해야 돼요. 네. 10월 중순 10월 중순 지나면서 월동을 해야 돼요. 포장을 해줘야 돼요. 몇 도, 온도가 더 문제겠죠? 양봉을 어디서 하느냐에 따라서 온도가 다를 텐데. 아침 10도 이하로 떨어지면은 10도까지 떨어지면은 아, 아침 날씨로 10도 이하. 예. 10도부터 떨어지면은 내부 포장을 해줘야 돼요. 네. 다른 분들은 이렇게 외부 포장을 하는데 아, 맞아요. 외부 포장한 거 많이 봤던 것 같은데. 저는 내부 포장합니다. 정답은 없어요? 아니면 외부 포장이 좋은 점과 내부 포장이 좋은 점이 있어요? 저도 잘 모르겠는데 이게 더 편할 것 같아서. 아, 편하게 하는 방법. 그리고 네. 이 은박지가 예. 위로 올라와야 돼요. 아, 네네네. 이게 바깥으로 올라오면은 네. 벌들이 이걸 다 쥐어 뜯어 먹어요. 걔네들 또 뜯어 먹어요. 식량인 줄 알고. 아니 걔네들은 종이구멍을 다 뜯어 먹는 습성이 있어가지고. 아. 그러니까 이 은박지가 위로 올라오게끔. 그래가지고
맞춰서 끼워주시고. 근데 진짜로 바깥에 하는 거랑 안에 하는 거가 더 좋은 점이 있어서가 아니라 그냥 하는 거예요? 네. 아니 또 이유가 있어야 되지 않을까요? 제 생각에는 네. 내부 단열이 더 잘 되지 않을까라는 생각에 아. 외부 단열보다는 내부 단열이 잘 되지 않을까라는 생각에. 근데 외부 단열이 뭐 더 추우면 이불은 덮어줄 거잖아요. 네, 이거하고 이거 덮어줘야죠. 어쨌든 내부 단열이 더 나을 것 같다라는 개인적인 꿀벌 아빠의 생각을 지금 실행에 옮기시는 거지요? 그러죠? 네. 근데 아니면 어떡하죠? 하는 많은 거죠. 아니면 내년에는 이제 바깥에 보온 준비를 그러죠. 예. 일단 우리 꿀벌 아빠는 내부 보온을 결정하시고 지금 하고 있고요. 갖다거라, 씨. 지금 벌 없는데 왜? 그리고 네. 각을 맞춰놓고 무슨 각이요? 잠깐만요. 이렇게 각을 딱 잡아놓고요. 어디? 아 밑에요. 네. 예, 각을 잡아놓고. 스테이플러로 네. 일명 호집게 쓰죠? 네. 그걸로 아. 예, 예. 박아놓습니다. 그러면 뭐 돌아가면서 다 네. 찍어주면 되겠네요. 예. 아 위에도. 잠깐만요. 위에도 맞은편 쪽도 또 밑에부터 찍고요. 예, 맞은편 쪽도 각 잡아서 아까처럼 똑같이. 아이고. 아, 예. 됐습니다. 이쪽은. 예. 그게 끝이에요? 네. 아니, 월동장비가 그게 끝이냐고요. 네. 에? 잘라주시고 남는 부분은 네? 남는 부분은 잘라주시고. 네. 이게 끝이에요. 에? 이게 끝이에요. 뭘 만든다고. 내부 포장 작업이잖아요. 내부 포장. 어? 내부 포장. 그리고서 네. 아, 지금 그것들이 다 잘라서 이제 하나하나 지금 다 그렇게 해줄 거고, 예, 이게 오늘은 한 개 작업만 일단 보여. 종을 새로 사오면은 네. 다 작업을. 이렇게 네. 소문철. 예? 소문철. 소문철. 예, 네. 소문철. 소문철. 예. 예. 입구에 출입구. 아, 이게 출입구. 따로 달려오는데 예. 이걸 박아줘야 돼요. 그걸 거기다 박아줘야 된다고요? 예, 못으로. 그건 왜 만들어주는 거예요? 벌 출입구예요. 벌 출입구. 아. 아니, 지금 그 앞에 입구도 없는데, 무슨
무슨 출입구? 돌. 무슨 출입구냐고요? 아니 지금 보면 앞에 그냥 출입구가 있어요. 어디? 오, 거기 떠 있군요. 몰랐네. 이렇게. 아, 이것도 다 하게끔. 어. 아, 그리고 이제 겁니다. 그거로 넣었다 뺐다 하는 거구나. 그리고 걸리는데요? 그거군요. 에, 그냥 닫아주면 돼요. 여기 보면은 잠시만. 추도풀을 막았기 때문에 예? 잠깐만요. 벌들 출입구가 없어요. 그러네요. 예, 거기를 이거를- 잠깐만요. 이거를 칼 갖다가 어머, 그쪽을 이거 저 잘라서 편집해야 되겠다. 잠깐 하지 마. 얘가 얘 때문에 찍기가. 잠깐만. 이거 800원치밖에 안 나오잖아. 아니 그냥 말없이 하지 마시고 다시. 거기는 왜 잘라주지요? 이거 스티로폼 막혀 있으니까 바깥에가 막혀 있으니까 칼로. 안에가 막혀 있으니까 그래서 고기를 이렇게 해주시면은 개봉을 해줘야지 이제 글로 벌이 다니니까요. 드러나락거립니다. 잠깐만. 그리고 예, 그렇게. 그리고 여기를 잘 박아줘야 돼요. 다시. 왜냐면은 들썩들썩 왜냐면은 거리게. 벌들이 예. 이 안으로 끼들어가니까 끼들어가지 못하게 기어 들어가니까. 끼들어가니까 예. 여기를 예. 들뜬 구석을 잘 박아줘야 돼요. 네, 못 끼들어가게. 요 양옆에도 다. 지금 손이 가려져서 잘 안 보이긴 하는데 지금 그 안쪽으로 입구 보이는 바깥의 부위를 다 찍어준 거죠? 그러죠. 네. 벌이 이 안으로 못 끼들어가게. 예, 들어가지 않게. 예. 이렇게 들어가면 죽어요. 그리고 네. 양봉원에 가면은 예. 이 흔들지 마시고요. 예. 이 보온 판넬을 팔아요. 보온 판넬. 네. 근데 제가 이거 안에다가 예. 보온판을 냈기 때문에 네. 보온판을 냈기 때문에 이 폭이 작아요. 그죠? 예, 그 규격으로 판넬이 밖에 안 팔아요? 네, 이거는 원래 보온판은 밖에 하라고 하는 건데 저는 지금 안에 하니까 이게 작죠. 예, 그러니까 잘라줘야 되겠네요. 한 1cm 정도를 예. 잘라줘야 되는 거예요. 네. 안에 하시는 분들은. 예. 밖에 하시는 분들은 안 자르고 넣어도 되고 네. 저처럼 안에 하는 사람들은 이거를 바깥에 하는 분도 있고 안에 하는 분도 그러니까요. 있어요. 예. 저는 안에 하니까 그렇게 이제 마크 크기에 맞게 지금 이제 잘라주시는 거죠. 네. 이렇게 자르면은 네, 딱 맞겠네요. 봅시다. 딱 맞습니다. 네, 잘 자르셨네. 그리고 이렇게 끼워주는 거예요. 이쪽으로 예. 찍어보세요. 다시. 그래가지고 끼워주는 거예요. 잠깐 다시 한번 뺐다가 다시 잘라가세요. 다시 놓으세요. 예. 그렇게 넣어주는군요. 그러면 한쪽만 넣어줘요. 자, 이렇게 넣어주시고 네. 벌들이 네. 올라와서 또 조 뜯어 먹을 수 있어요. 예. 그러니까 격리판을 대주는 거예요. 소비.
격리판이요. 격리판, 이 격리판이거든요. 걔는 소비가 아니구나. 예, 예. 격리판을 하나 더 덧댄다는 거죠. 격리판을 대주시고 네, 대주시고 네, 그다음에 이게 놓는 순서예요. 소비. 그때 격리판 다음에 소비. 여기 이제 꿀하고 예. 벌들이 가득 붙어 있는 걸 넣어주는 거예요. 그렇죠. 예, 그러니까 월동 양식이 붙은 소비. 그러죠. 소비를 지금은 우리가 보여드리느라고 빈 소비를 넣었지만 양식으로 쓸 꿀이 꽉꽉 차 있는 소비를 순서대로 그렇게 많이 넣어줘요? 그건 이제 마음인가요? 세 아니요. 장? 벌이 네, 가득 붙은 소비를 세 장. 3장. 벌이 더 많다. 예. 그럼 5장. 소비가 5장. 3장, 4장, 5장 이렇게 벌의 양에 따라서 틀려요. 그렇겠네요. 네, 벌의 양에 그러니까 따라서. 벌이 많으면은 5장으로 날 수 있으면 5장으로 가는 거고 네. 벌이 없으면 3장. 그렇게 들어간 소비 3장에서 5장은 얼마나 가는 거예요? 그렇게 집어넣어서 준비를 하면? 여기 식량이 가득 차 있다면은 네. 11, 12일, 4개월은 가야죠. 그 식량으로 4개월 버텨야 되는 거예요? 그러죠. 중부지방엔 그렇죠. 11, 12일, 2월 초에 벌을 깨워야 되니까 거의 3개월. 3개월. 항상 여기에는 꿀이 꽉 차 있어요. 네. 그러니까 네. 사양기. 그게 사양기예요? 이렇게 사양기 넣고 사양기를 놓고 그다음에 또 격리판을 하나 더 놓고. 이걸 안 넣으면은 네. 만약에 벌들이 헛집을 줘요. 네. 헛집 준 거 지난번에 본 적 있어요. 그리고 다시 아까 이 보온 판넬을 다시 대줘요. 또 하나 대주는 거예요. 이거 아까 제가 올려놨기 때문에. 네. 그렇게 하면 완성인가요? 네, 이래가지고 예. 겨울을 나는 거예요. 자, 보온판 아까 올려놓은 거 있죠? 네. 이거를 소문 있는 쪽으로. 예, 아까 그 구멍 낸 쪽 말하는 거죠? 예. 쪽으로 먼저 벽 쪽에 하나 끼워주는 거예요. 예, 그 소문 쪽으로 두툼한 판넬이라 했나요? 보온 판넬을 끼워주고. 보온 그냥 스티로폴이에요. 예, 보온 스티로폴. 그 다음에 행복시키. 너무 정제로 하는 거구나. 격리판. 예, 격리판을 끼워주고. 격리판을 왜 끼워준다고 했죠? 스티로폴 갉아먹지 말라고요. 벌들이 스티로폴을 갉아먹을까봐 네. 방지하기 위해서 격리판을 대주고. 그 다음에는 이게 꿀하고 네. 벌하고 가득 붙은 소비예요. 네. 치고요. 예, 벌하고 꿀이 잔뜩 붙은 소비를 가득 하나. 찬 소비를 가득 찬 소비를 하나. 한 장이 될 수도 있고 네. 2장이 될 수도 있고요. 네. 3장이 될 수도 있어요. 그건 이제 벌의 양에 따라 다른 거죠. 그렇죠. 예. 벌 3개 따라가지고 벌이 3장 3장이 날 수도 있고 3장을 2장이 날 수도 있고 네, 그렇죠. 또 많은 사람은 5장이 날 수도 있고. 그러면 한 통에 벌 그게 5장까지 들어갈 수 있나요? 더 들어가도 되는데요. 네. 일단은 벌이 꽉 붙어야 돼요. 네. 여기에 벌이 꽉 차야 돼요. 이걸 꽉 채우려면은 3장이 될 수도 있고 예. 1장이 될 수도 있고. 예. 일단은 부온을 튼튼히 하기 위해서 이래 놓으시고. 네. 그 다음에 사양기. 사양기. 그거는 뭐 하는 거라 그랬죠? 사양기는? 설탕 주는 거예요. 설탕 주는. 근데 그 설탕 주는 거랑 그냥 판넬 같은데 아까 격리판하고 비슷한 거 같은데 왜 그걸 사양판이라 그래요? 이거는 구멍 있잖아요. 여기에 그 사이에다가 사양 설탕 이제 넣는 거예요. 그러니까 꿀물이 부족할 시에 거기에 이제 넣을 수 있는 거 사양판. 그리고 다시 격리판을 하나 다시 넣어주고. 넣어주는 이유는 예. 얘네 갉아 먹지 말라고. 또 역시나 격리판의 목적은 그 이유군요. 예. 다시 한번 개를 해주고.
보온 판넬을 다시 마지막으로 해주고, 그리고 그 빈 공간은 내버려 두나요? 예, 빈 공간은 냅두는 거예요. 그리고 나서 네. 내가 개포가 없는데요. 뭐요? 개포요. 개포? 예, 개포. 개포? 예, 개포가 뭐예요? 요 벌통 위에 덮어주는 천 있어요. 아, 예, 하얀 천. 아, 그 사진으로 삽입해야겠다. 예, 개포를, 개포를 덮어주면 돼요. 아, 그게 이제 개포라고 생각하면 예, 그렇게 덮어주고, 덮어주고 네. 보온 덮개라고 또 있어요. 보온 덮개? 네, 네, 보온 덮개를 또 덮어주고 네, 보온 덮개를 좀 더 길게 해서 이 밑에까지 다 쳐지게 예. 이렇게 아, 해줘야지 보온 덮개를, 애들이 보온이 잘 돼가지고 네. 보온을 잘 납니다. 음, 그리고 소문 쪽으로 해놔야지. 소문은 조금만 열어놓으면은 아까 만들었던 그렇죠. 그 구멍이요. 거기는 이게 숨구멍이에요. 숨구멍. 숨구멍. 아, 예. 그렇게 조금만 열어놔 준다는 얘기인 거죠? 다음에는 직접 실습을 하겠습니다. 만들어서 갔으니까. 만들어 놨으니까 직접 실습하러 가겠습니다. 아, 네네. 이거 지금 오늘 만든 대로 그대로 하는 방법을 찍겠다는 말씀이시죠? 예. 네. 벌들이 다시 제가 말씀드릴게요. 이건 우리 와이프한테 말씀드릴게요. 벌들이 적은 상태에서 이 소비만 많이 늙으면은 애들이 보온이 안 돼요. 추워서 꿀도 못 파먹고요. 꿀 파먹으러 갔다 얼어 죽어요. 아, 그러니까는 항상 이거는 꽉 벌들이 아주 이빨이 가득 예. 잘 붙여가지고 네. 그 다음에 보온 덮개를 씌워놓고 네. 뚜껑을 덮고 겨울에는 담요를 덮어놓고 네.